తెలంగాణ వచ్చుడు అని ఎట్లా ఉద్యమాలు కేసీఆర్ చేసిండో ఆయనను మన మంత్రి జగదీష్ రెడ్డి గారిని ఆదర్శంగా తీసుకొని ఇక్కడ కొందరు దుండగులు దాడి చేసిన తన ప్రాణాన్ని కూడా లెక్క చేయకుండా గులాబీ జెండా పట్టుకొని తెలంగాణ ఉద్యమం కోసం పనిచేసిన నాయకుడు మన నిమ్మల శ్రీనివాస్ గౌడ్ అని చెప్పి సందర్భంగా గమనిస్తున్నాం. మరి అటువంటి నాయకుడు వారు పుట్టినరోజు ఘనంగా జరుపుకోవటం మనందరి యొక్క బాధ్యత. మరి గౌరవ మంత్రి గారు కూడా లేరు, హైదరాబాద్లో వేరే ప్రోగ్రాం ఉన్నటువంటి వెళ్ళారు. ఉదయాన్నే మంత్రి గారు కూడా నిమ్మల శ్రీనివాస్ గౌడ్కు శుభాకాంక్షలు చెప్పండి, జిల్లా పార్టీ అధ్యక్షుడిగా నువ్వు ఎంపీగా మీరు వారికి పోయి శుభాకాంక్షలు చెప్పండి అని వారు కూడా చెప్పడం జరిగింది. మరి మంత్రి గారి నాయకత్వంలో ఈ ప్రాంతంలో ఆయన గులాబీ జెండా పట్టుకొని టీఆర్ఎస్ పార్టీ అధ్యక్షునిగా ఎన్నో సంవత్సరాలు బాధ్యతలు చేపట్టడమే కాకుండా చిన్న పిల్లగానికి కూడా ఎవరికి ఆపద వచ్చినా పార్టీ పరంగా అర్ధరాత్రి సీనన్న అని పిలిస్తే పలికి అక్కడికి పోయినటువంటి నాయకుడు మన శ్రీనివాస్ గౌడ్ అనే సందర్భంగా మీకు మనవి చేసుకున్నా. ఆయన మరి అదే కాకుండా ఇవాళ జిల్లా గ్రంథాలయ సంస్థ అధ్యక్షుడిగా కూడా వారికి అవకాశం మన టీఆర్ఎస్ పార్టీ ద్వారా రావటం, ముఖ్యమంత్రి గారి కేసీఆర్ యొక్క ఆలోచన, జగదీష్ రెడ్డి గారి యొక్క సహకారంతో ఈనాడు జిల్లా గ్రంథాలయ సంస్థ అధ్యక్షుడిగా ఉంటూ కూడా పార్టీ కార్యక్రమం ఏదున్నా ఏ వార్డులో ఎవరున్నంటే నిధుల్లో చెప్పేటట్టు మన శ్రీనివాస్ గౌడ్ గారికి అంత పరిచయం టౌన్లో. కాబట్టి వారికి భగవంతుడు ఆయుర ఆరోగ్యాలు కల్పించాలి, అష్టైశ్వర్యాలు కల్పించాలి, వారి కుటుంబం అంతా కూడా మంచిగా ఉండాలి, దేవుడు దీవించాలి ఆ కుటుంబాన్ని. మరి ఆయనే కాకుండా ఆయన శ్రీమతి గారు కూడా స్రవంతి 26వ వార్డు కౌన్సిలర్గా కూడా ఆమె పోటీ చేసి గెలవటం, తర్వాత ఇద్దరు కూడా పార్టీకి సేవ చేసేటువంటి ఒక సందర్భం. అందుకని టీఆర్ఎస్ పార్టీ జిల్లా అధ్యక్షునిగా నిమ్మల శ్రీనివాస్ గౌడ్కు మరి బర్త్డే శుభాకాంక్షలు తెలియజేస్తూ ఆ భగవంతుని ఆశీస్సులు ఆ కుటుంబానికి ఉండాలని చెప్పి తెలియజేస్తూ ముగిస్తున్నాను. జై కేసీఆర్, జై తెలంగాణ.